사이코 사이버네틱스는 정신적인 자동 유도 장치라는 의미로 맥스웰 몰츠 박사가 만든 단어이다. 맥스웰 몰츠가 1960년 출판한 사이코 사이버네틱스는 전 세계에 3천만 부가 판매된 베스트셀러다. 인간의 뇌는 미사일의 자동 유도 장치와 같아서 자신이 목표를 정해주면 그 목표를 향해 자동으로 나아간다는 개념이다. 따라서 자신의 잠재의식에 실패를 입력하면 안 되고 성공을 입력해 주어야 그에 맞게 자동 유도된다는 주장을 한다.